สุดยอด เจ้าหน้าที่ลาวไทยร่วมมือกันปราบปรามหนัก พวกที่ลักลอบเอารถเถื่อนที่เข้ามาจากฝั่งไทย และเอามาขายอยู่ทางฝั่งลาว ถึงแม้นว่าจะเอาไปส่งขายต่างแขวงที่บ่ติดชายแดนไทยลาว แต่เจ้าหน้าที่เฮาก็สามารถจับและส่งคืนรถดังกล่าวคืนสู่เจ้าของเดิมทางฝั่งไทยได้ สุดยอดหลาย ทักทายสบายดี FC แฟนคลับทุกๆ ท่าน คลิปนี้เป็นคลิปเตือนพ่อแม่ประชาชนของคนลาวที่อยากจะซื้อรถใหญ่มือสองในราคาถูก ราคาย่อมเยา เจ้าอาจจะตกเป็นเป้าของเจ้าหน้าที่ของฝั่งลาวและฝั่งไทยก็เป็นไปได้ ดังเคสนี้ก็เช่นเดียวกันเนาะ เฮาก็จะฮู้จักกันดี เกือบ 80 เปอร์เซ็นต์รถที่เอามาขายอยู่ในลาว บ่ว่าจะเป็นรถจักร รถใหญ่ ล้วนแล้วที่ข้ามมาจากฝั่งไทย มันก็จะมีส่วนหนึ่งที่นำจากจีน ส่วนหนึ่งนำจากเกาหลี และก็น้อยหนึ่งนำจากเวียดนาม แต่ว่าส่วนใหญ่นะ ใช้คำว่าส่วนใหญ่ รถจะนำเข้ามาจากฝั่งไทย แต่พวกเจ้าฮู้บ่ รถที่นำเข้ามาถูกกฎหมายก็มี และรถที่ถูกลักลอบส่งข้ามแม่น้ำของ หรือตามชายแดนเนาะ ทางป่า ทางธรรมชาติต่างๆ ก็หลาย เพราะฉะนั้นแล้วโอกาสที่ถ้าเจ้า แม้กระทั่งบ่ต้องเว้าว่ารถมือสองนะ เจ้าไปซื้อรถมือหนึ่งอยู่ในศูนย์ บางครั้งก็ยังเป็นรถย้อมแมว เป็นรถมือสองสภาพดี สภาพเดิมที่มาจากฝั่งไทย ช่วงระยะ 5 ปีคืนหลังไป เรื่องราวเหล่านี้บ่ค่อยเกิดขึ้น บ่ค่อยเห็นข่าวว่าเจ้าหน้าที่ตำรวจนำจับนำเจิบ แต่ว่าหลังจาก 5 ปีเข้ามานี่นะ ทางฝั่งไทยได้เอานักเอาหนา ไล่ล่าแม้กระทั่งรถจักร เห็นตัวใดต้องสงสัยจับได้ระเนระนาด มีทั้งคนลาวไปร่วมมือกับคนไทยอยู่ฝั่งนั้น แล้วก็คนไทยเป็นผู้จัดหาให้ เอาข้ามเฮืออยู่แม่น้ำของ ข้ามมา เอาข้ามแพที่ต่อกันเอง ข้ามมา มาตกฝั่งลาว แล้วก็เอามาขายเป็นรถมือสองสภาพดี หรือบางศูนย์ก็เอาไปขายเป็นรถมือหนึ่ง เอามาตีทะเบียนใหม่ เอามาตีเลขจักรเลขถังใหม่ กลายเป็นแนวนี้ขึ้นมานะท่านผู้ชม FC แฟนคลับ แล้วล่าสุดนี่นะเนาะ ในที่สุดก็จับได้ และเป็นหยังจึงจับได้ เจ้าของรถฮู้ได้จังใดว่ารถอยู่ฝั่งลาว เดี๋ยวไปอ่าน อิงตามเพจวิทยาคารตำรวจประชาชน เพิ่นออกมาเฮ็ดข่าว ออกมาเขียนข่าวเมื่อ 16 ชั่วโมงที่ผ่านมานี่ว่า ในวันที่ 5 สิงหา 2025 ผ่านมา จังหวัดนครพนมประเทศไทยได้เฮ็ดหนังสือเสนอขอความช่วยเหลือนำแขวงคำม่วน ในการติดตามรถจี๊ปโตโยต้าฟอร์จูเนอร์สีขาว ที่ถูกคนร้ายยักยอกแล้วลักข้ามมาขายอยู่ประเทศลาว ผ่านการติดตามรถเป้าหมายคันดังกล่าว จากระบบ GPS เห็นบ่ GPS จึงสามารถพบเห็นและยึดคืนได้ในวันที่ 27 พฤศจิก 2025 เพื่อมาดำเนินสืบสวนสอบสวนให้รายละเอียดแจ้งตามระเบียบกฎหมาย และผ่านการกวดกา เก็บกำข้อมูลหลักฐานที่เกี่ยวข้องแล้ว เห็นว่าถูกต้องตามเอกสารทะเบียนรถ และวันที่ 28 มังกร มังกรเนี่ย มื้อวานนี่แหละ 2026 นี้ เจ้าหน้าที่ ปคส แขวงคำม่วน จึงได้ส่งมอบรถคันดังกล่าวคืนให้เจ้าของเดิม ในการส่งมอบรถครั้งนี้ตางหน้าเจ้าหน้าที่ฝ่ายลาว และก็มีเจ้าหน้าที่ฝ่ายไทยเนาะ ไปมอบอยู่ที่ด่าน ตม.สากลขัวมิตรภาพแห่งที่ 3 จังหวัดนครพนม พร้อมด้วยภาคส่วนเกี่ยวข้องทั้งสองฝ่ายเข้าร่วมเป็นสักขีพยาน ท่านผู้ชม FC แฟนคลับ ชมเชย อันนี้ต้องขอชมเชยเนาะ มีเจ้าของรถ มีเจ้าหน้าที่ฝ่ายลาว มีเจ้าหน้าที่ฝ่ายไทย สมัยก่อนเนาะ ถามว่ามันมีบ่ รถที่ลักลอบขโมยมาน่ะ มีทั้งรถจักรรถใหญ่ แต่สมัยก่อน GPS มันบ่ค่อยนำใช้กัน และมันบ่ค่อยมี แต่ระยะ 5 ปีหลังมานี่ รถแม้แต่กระทั่งรถจักร รถใหญ่ใส่ GPS หมด ส่ำโป้มือนี่เชื่องไว้ บาดนี้มันก็เฮ็ดให้คนลาวเฮาตระหนักใจเด้ คันถ้ากูจะไปซื้อรถมือสองอยู่ตามแนวชายแดน โอกาสจะถูกเขายึดคืนไปก็มีสูง มีสูง เพราะฉะนั้นไผจะซื้อรถมือสองให้คิดดีๆ ให้คิดดีๆ บางครั้งที่รถที่เขาเจ้านำมาแล้ว อาจจะมาตีเป็นทะเบียนลาว ตีเลขจักรเลขถังใหม่ เฮาไปซื้อ เฮาไปกวด เฮาก็อาจจะบ่เอะใจ ถ้าคนที่บ่เป็นช่าง บ่เป็นช่างเกี่ยวกับรถนะ บ่เป็นมือฉมังเกี่ยวกับรถ แต่คันกรณีเป็นรถยี่ห้อจีน รถยี่ห้อเกาหลี มีโอกาสที่จะบ่ถูกลักลอบแบบนี้เนาะ แต่ถ้าเป็นยี่ห้อโตโยต้า ยี่ห้อของรถญี่ปุ่นนี่นะ มีโอกาส คันซื้อมาแล้ว รถบางคันบ่ติด GPS ก็โชคดีไป แต่ถ้าเจ้าของติด GPS เด้ เฮาลงไปซื้ออยู่จำปาสัก ลงไปซื้ออยู่คำม่วน ลงไปซื้ออยู่สะหวันนะเขต เอาไปซื้ออยู่พงศาลี เอาไปใช้อยู่ทั้งเชียงของเชียงขวาง ชายแดนเวียดนามเด้ อย่าว่าเขานำบ่ได้เด้ คัน GPS รถเขาไปขึ้นอยู่ทั้งพงศาลี ขึ้นอยู่ทั้งเชียงขวาง ขึ้นอยู่ทั้งหัวพัน เขาก็แจ้งเจ้าหน้าที่ตำรวจ เขาก็แจ้งมาทั้งเจ้าหน้าที่ตำรวจลาว ก็นำจับกันได้คือเก่า อย่าสู่ว่าเจ้าเอาไปใช้ไกลแล้วเขาสิบ่นำ ทุกมื้อนี้ GPS มันอยู่ทั่วโลก สิเอาไปใช้อยู่จีนก็ยังได้ GPS ตั้งอยู่ลาวพี้ มันก็ฮู้รถเจ้าอยู่บ้านหลังใด นำไปจับคาบ้าน ท่านผู้ชม FC แฟนคลับ เพราะฉะนั้นให้มีสติระมัดระวังตัวผู้ซื้อ คันถ้าเจ้าหน้าที่ตำรวจยึดไปแล้ว เจ้าอาจจะบ่ได้เงินคืน หมอนั่นมันบอกว่าข้อยบ่ฮู้ เงินเอาไปใช้หมดแล้ว จบ เงิน 400-500 ล้าน สิไปอยู่กับหั้นล้าๆ เพราะฉะนั้น หยุดซื้อ แล้วพวกเจ้าก็จะบ่ตกเป็นเหยื่อนั่นเอง ท่านผู้ชม FC แฟนคลับ เอ้า ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกันคลิปนี้เนาะ แต่ว่าก่อนจะฝากฝังนี่ก็มาอ่านเบิ่งคอมเมนต์เบิ่งดู คนลาวเขาสิว่าจั่งใด เนี่ย ฟังความคิดเห็น บ่รอดหนึ่งคัน รอด 99 คัน ว่าซั่นเด้ แปลว่าหยัง แอดยักยอก อธิบายให้ฮู้นำแน่ รถลักกับยักยอกนี่มันต่างกันเด้เฮ้ย ยักยอก ลัก ธรรมดาต้องเป็นว่าลักเนาะ ท่านผู้ชมเนาะ เอ้า บ่เว้ายาวล่ะ ท่านผู้ชมเว้ย ไปอ่านเอาก็แล้วกันเนาะ จากเพจนี้ กวาดล้างทั่วประเทศลาวไปเลยซะ บ่ให้มีรถย้ายพอกย้ายพวงนำเข้า มันเป็นช่องว่างเฮ็ดให้การลักลอบเข้ามาในรูปแบบถูกต้องแน่ บ่ถูกต้องแน่ของผู้ใดเสียกะเสียดาย แม่นแหละ ใส่จุดใส่จ้ำแน่เด้อ ตึกๆ ว่าซั่น เอ้า ทุกคนฝากกดไลค์กดแชร์ คนลาวคนไทย การร่วมมือสองประเทศ นับมื้อนับฮัดกุมแล้วก็ง่ายดาย ซึ่งแต่กี้แม่นรถเสียอยู่ฝั่งไทยมาแล้ว โอกาสที่จะได้คืนศูนย์ แต่ปัจจุบันนี้เทคโนโลยีมันสำคัญ การร่วมมือ การใส่ใจระหว่างลาวไทยฮัดกุม มันก็เลยประสบผลสำเร็จดังเคสนี้นั่นล่ะ ฝากไว้ส่ำนี้ก็แล้วกัน สบายดี